Natural brush with attached tongue cleaner. No need toothpaste. మార్నింగ్ ఫ్రెండ్స్ నమస్కారం. న్యాచురల్ బ్రష్ మరేదో కాదు, వేపపుల్లే. ఇందులో యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఉన్నాయట. క్రిములతో ఫైట్ చేసి చిగుళ్ళని హెల్తీగా ఉంచేస్తాయట. అందుకే ఇది పళ్ళకి మంచిది, బ్యాక్టీరియాకి చెడ్డదట. ఇది నోటి దుర్వాసన పోగొడుతుందంట. పైగా ఇది ఎక్కువ ఫ్రెండ్లీ కూడా. అందుకే మన పెద్దల కాలం నుంచి ఈ బ్రష్ ఉందట. కానీ మనం ఇది వాడమట. ఎందుకట? చట్నీ కొయ్యాలా, దాన్ని విరపాలా, తరువాత నమలాలా, అప్పుడు పళ్ళు తోమాలట. అంత టైం మనకెక్కడిది? అసలే మన పరుగులు తీసే ప్రపంచంలో ఉన్నాం, తెలుసు కదా.